열흘째 미친 열대야 에어컨 없이 꿀잠 자는 법 지금부터 공개합니다. 서울 36도, 대전도 36도 근데 밤 기온도 27도라니 이건 잠들기 챌린지 아니냐고요? 서울은 열흘째 열대야 그냥 밤에도 사우나예요. 저도 처음엔 전기요금 무서워서 에어컨 못 틀고 뒤척였거든요. 근데 진짜 이 세 가지 방법 해보고 꿀잠 잤습니다. 궁금하다면 화면을 2번 클릭해주세요. 첫 번째, 젖은 수건을 꼭 짜서 침대 옆에 걸고 그쪽으로 선풍기 바람을 쏘세요. 습기가 증발하면서 방 안이 은근히 시원해져요. 이거 하나로 땀이 안 나더라고요. 두 번째, 자기 전 미지근한 물로 샤워나 족욕. 특히 발만 식혀줘도 온몸 체온이 뚝 떨어져요. 저는 이거 하고 나면 바로 눈이 스르륵 감겨요. 세 번째, 잠들기 1시간 전 얼음물 한 컵. 몸속부터 식히면 땀이 덜 나고 자연스럽게 졸음이 와요. 단 너무 많이 마시면 새벽 화장실 행위니 딱 한 컵. 믿고 따라하면 매일 아침 나 잤다 감격합니다.